హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మీరు చూస్తున్నారు సూర్య నల్శెట్టి యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో శాంసంగ్ టాప్ లోడ్ వాషింగ్ మిషన్ వోబుల్ 6.2 kgs టైప్లో టబ్ ఎలా క్లీన్ చేసుకోవాలో చూపిస్తాను. ఫ్రెండ్స్, యాక్చువల్గా మనము 1 వీక్ ఒకసారి టబ్ అయితే క్లీన్ చేసుకోవాల్సి ఉంటుంది, లేదా డైలీ ఎక్కువసార్లు వాడే వాళ్ళైతే రెగ్యులర్గా అయితే ఈ టబ్ని అయితే క్లీన్ చేయాల్సి ఉంటుంది. ఇక్కడ చూడండి, ఇక్కడే ఉంటుంది మనకి ఎక్కువ టబ్ క్లీన్ అని. అయితే ఆ టబ్ క్లీన్ని ఎలా చేయాలి అనేది ప్రాసెస్ మొత్తం ఈ వీడియోలో చూస్తాను. ఈ వీడియోని అయితే చివరి వరకు చూడండి, చూస్తేనే మీకు ఎలా ఈ టబ్ని క్లీన్ చేయాలో తెలుస్తుంది. ఫ్రెండ్స్, మొదటగా అయితే ఇక్కడ చూడండి, ఫస్ట్ నేను ఏం చేస్తున్నాను, సప్లై ఆన్ చేసుకోవాలి. సప్లై మెయిన్ స్విచ్ ఆన్ చేసిన తర్వాత మనం ఇక్కడ ఉన్న పవర్ బటన్ ఆన్ చేసుకోవాలి. చూడండి, పవర్ బటన్ ఆన్ చేశాను. ఇప్పుడు చూడండి, సౌండ్ అయితే వచ్చింది. తర్వాత వాటర్ రిలీజ్ చేసుకోవాలి. వాటర్ రిలీజ్ చేశాను. ఆ తర్వాత మనం ఏం చేసుకోవాలి, ఇక్కడ మనము ఈ 2 బటన్స్ పట్టుకుంటే చైల్డ్ లాక్, ఇక్కడ చూడండి మీకు సింబల్ కనపడుతుంది కదా, చైల్డ్ లాక్ కూడా ఇది ఒక మంచి యూజ్ అని చెప్పుకోవచ్చు. ఇక్కడ అంటే ఇంట్లో చిన్నపిల్లలు కానీ ఎవరైనా ఉంటే తెలియకుండా నొక్కేస్తే మనకి ఏమన్నా మిషన్ చెడిపోయే అవకాశం ఉంది. అలా కాకుండా ఇక్కడ చైల్డ్ లాక్ అయితే ఇన్బిల్ట్ ఇవ్వడం జరిగింది. ఈ 2 బటన్ని ఒకేసారి మనం నొక్కి పట్టుకుంటే చైల్డ్ లాక్ అయితే పడిపోతుంది. ఫ్రెండ్స్, ఇది మంచి యూజ్ దీనివల్ల. తర్వాత ఇవన్నీ నెక్స్ట్ వీడియోలో చూద్దాము. ఈరోజైతే టబ్ ఎలా క్లీన్ చేయాలో చూద్దాం. ఒక్కసారి మీరు జస్ట్ అలా నొక్కితే డెలికేట్, ఇది వాషింగే. తర్వాత దాన్ని అలానే నొక్కి పట్టుకుంటే టబ్ క్లీన్ అవుతుంది. అది ఎలానో ఇప్పుడు చూడండి. అలానే నొక్కి పట్టుకున్నాను. ఇప్పుడు అలా ఏమైంది చూడండి, ఇక్కడ టబ్ సింబల్ కనపడుతుంది నాకు. నార్మల్గా అయితే ఒక్కసారి నొక్కి పట్టుకుంటే నాకు నార్మల్గా ఉండింది. అలానే నేను హోల్డ్ చేసి పట్టుకోవడం వల్ల నాకు టబ్ సింబల్ అయితే ఇక్కడ వచ్చేసింది. ఈ టబ్ క్లీన్ చేయడానికి నాకు ఇక్కడ చూడండి, టబ్ క్లీనింగ్ అనేది మీకు ఎలా తెలుస్తుంది అంటే డిఫాల్ట్గా ఇక్కడ సింబల్ రెడ్ అనేది హైలైట్ అవ్వడం జరుగుతుంది. ఇదంతా ఈ ప్రాసెస్ కంప్లీట్ కావడానికి నాకు రిక్వైర్డ్ టైం వచ్చేసరికి 93 minutes, అంటే మనకి దాదాపు 1.5 గంట టైం అయితే తీసుకుంటుంది పూర్తిగా కంప్లీట్ కావడానికి. మీకు ఆ ప్రాసెస్ని కంప్లీట్గా అయితే చూపిస్తాను. ఫ్రెండ్స్, ఇప్పుడు 93 minutes అయితే వచ్చేసింది. ఇప్పుడు నేను స్టార్ట్ చేయాలి మిషన్ని. స్టార్ట్ అయితే ప్రెస్ చేస్తున్నాను. చూడండి, స్టార్ట్ చేశాను. చూసారా, ఇప్పుడు అది బ్లింక్ అవుతుంది. బ్లింక్ అవుతుందంటే ప్రాసెస్ అనేది స్టార్ట్ అయింది. ఇక్కడ చూడండి, ఇక్కడ టబ్ క్లీన్ అవుతూ ఉంది, అంటే హైలైట్ అవుతుంది. ఫస్ట్ ప్రాసెస్లో ఉంది, ఇది వాషింగ్లో ఉంది. మనకి ఇక్కడ ఆటోమేటిక్ వాషింగ్ మిషన్స్ కాబట్టి ఇవన్నీ కూడా 3 స్టేజెస్లో జరుగుతుంది. ఫస్ట్ వచ్చేసరికి వాషింగ్ జరుగుతుంది, ఉతకడం, తర్వాత రిన్సింగ్ అంటే తర్వాత జాడిస్తుంది, ఆ తర్వాత స్పిన్నింగ్ తిప్పేసి ఆరబెడుతుంది. చూడండి, వాటర్ ఫ్లో అయితే వస్తుంది. ఇదంతా అంటే అంటిల్ ఈ టబ్ అంతా క్లీన్ అవ్వాలి. మనకి క్లీన్ అవ్వాలి అంటే టబ్ మొత్తం ఇనిషియల్గా ఫుల్ అవ్వాలి. 93 నుంచి 0 వరకు వచ్చేంత వరకు, 0 దాకా వస్తే మనకి టబ్ క్లీన్ అయిపోయినట్టు. వాటర్ లెవెల్ వచ్చేసరికి మనకి ఇక్కడ చూపిస్తుంది, ఇది వాటర్ లెవెల్ 1 to 5. మనం వాషింగ్ చేసేటప్పుడు ఎలా అయితే వాటర్ లెవెల్ పెట్టుకుంటామో ఇక్కడ కూడా టబ్ క్లీన్కి అయితే డిఫాల్ట్గా అదే 5లో పెట్టుకుంటుంది లెవెల్. మొత్తము ఫిల్ అవ్వాలి కాబట్టి. ఇదంతా ఫిల్ అయ్యేదాకా ఇక్కడ చూడండి టైం అయితే మారుతూనే ఉంటుంది. మీకు నేను స్టెప్ బై స్టెప్ చూపిస్తాను. వాషింగ్ తర్వాత రిన్స్, తర్వాత స్పిన్నింగ్ ఎలా జరుగుతుంది. ఇక్కడ చూడండి, వాటర్ అయితే ఇంకా ఫిల్ చేసుకుంటూనే ఉంటుంది టబ్లోకి. సరే, వాటర్ ఫిల్ అవుతూ ఉంది. ఇక్కడ టైం వచ్చేసరికి నాకు 90 ఉంది కదా, ఇప్పుడు వచ్చేసి ఇంకా వాషింగ్లోనే ఉంది, 88కి వచ్చింది. దాదాపు టబ్ ఫుల్ అయిపోతుంది. తర్వాత మనకి వాటర్ ఫిల్లింగ్ స్టాప్ అయిపోయి తర్వాత రిన్సింగ్ స్టార్ట్ అవుతుంది. ఇప్పుడు చూడండి, ఇక్కడ మిషన్ అయితే మనకి ఫిల్లింగ్ ఆగిపోయింది. అంటే మనం
వాషింగ్లో పెట్టినప్పుడు ఇలా రొటేట్ చేసి వాష్ చేస్తాయి. ఇక్కడ చూడండి, ఇప్పుడు ఇందాక మనం 88లో ఉన్నప్పుడు వాషింగ్లో చూసాం కదా, ఇప్పుడు సెకండ్ ఫేజ్లో ఉంది, అది రిన్స్. ఇప్పుడు నెంబరు టైమింగ్ వచ్చేసరికి మనకు 15 ఉంది. ఇంకా ఒక స్టేజ్ ఫైనల్ స్పిన్ అనేది ఉంది. అంటే ఇది సెకండ్ అనేది కంప్లీట్ అయిన తర్వాత మనకు వాటర్ అనేది బయటికి వెళ్ళిపోయిన తర్వాత మళ్ళీ వాటర్ పోసుకొని తర్వాత స్పిన్నింగ్ ఫైనల్ స్టేజ్ ఆఫ్ ఎకో టబ్ క్లీన్. ఇప్పుడు 9కి వచ్చింది, స్టిల్ ఇంకా రొటేట్ అవుతూనే ఉన్నాయి వాటర్. తర్వాత ఇప్పుడు అవుట్లెట్ అనేది వదిలేయాల్సి ఉంటుంది వాటర్ని. ఇప్పుడు చూడండి, మీకు థర్డ్ ఫేజ్కి వచ్చేసింది. ఇప్పుడు వాటర్ అన్నీ కూడా లోపలికి బయటికి వెళ్ళిపోతున్నాయి చూడండి. ఇప్పుడు వాటర్ బయటకు వచ్చేస్తున్నాయి. ఇప్పుడు ట్యాంక్లో చూడండి, అంటే మనకి టబ్లో వాటర్ అనేది బయటికి మొత్తం వెళ్ళిపోతూ ఉన్నాయి. మీరు చూస్తే టబ్లో వాటర్ లెవెల్ కనపడుతుంది. ఇప్పుడు చూడండి, ఇక్కడ టబ్బు మొత్తం కూడా ఎంటీ అయిపోయింది, వాటర్ అంతా కూడా బయటికి వెళ్ళిపోయినాయి. ఇప్పుడు టబ్ అంతా ఎంటీగా ఉంది. ఇప్పుడు టబ్బు రొటేట్ అవుతుంది, ఎంటీ టబ్. టబ్ అయితే రొటేషన్ ఆగిపోయింది, మిషన్ కూడా ఆగిపోయింది, కంప్రెసర్.